준짱 일본어 안녕하세요 준짱입니다 부탁과 양의 부탁드려요 좀 도와주시겠어요? 좀 부탁드리고 싶은 게 있는데요 죄송합니다만 좀 가르쳐 주셨으면 하는데 실례지만 시간 괜찮으신가요? 뭘 도와 드리면 되죠 뭔가 도와 드릴 일이 있습니까? 저도 돕겠습니다 펜 좀 빌려주세요 여권이 필요합니다만 도와주시겠어요? 부디 힘을 보태 주십시오 한 가지 힘을 빌리고 싶은 것이 있습니다만 그럼 아무쪼록 잘 부탁드립니다 죄송합니다 죄송합니다만 같이 가주시지 책 좀 사다 주시겠어요? 책 좀 사다 주시겠어요? 모처럼입니다만, 사양하겠습니다. 시청해주셔서 감사합니다.